এখন না রইব। ওরে জাগা কম। ওরে খালি করতে পারো না, জাগা কম। আর তো নাই নি। আগে গেছে গিয়া। না, না, আগে গেছে গিয়া। নাই, নাই। পিছনে আসেন, পিছনে আসেন। না, আনবো না, আনবো। আনবো, বারা আনবো। আচ্ছা, কিতা অবস্থা? ভালা আছইন নি? আপনারা দেখউক্কা, সিলেট হযরত শাহজালাল রহমতুল্লাহি আলাইহির এই গরু জবো চলের। আজকে থাকি উরুস মুবারক শুরু এবং গরু একটা একটা করি আনিয়া জবো করা অর। সব দরকার আছে, সব দরকার, দরকার। ক্যামেরা বন্ধ করা। ক্যামেরা বন্ধ করা। ক্যামেরা মানে বন্ধ করা। পাওয়া যায়, এবার একটু ঘুরি ঘুরি দেখাইলে। আপনারা দেখলা, আমরা গরু জবো দেখাইলাম, গরু জবো চলের ধারাবাহিকভাবে, অনেক গরু। অনেক সময় লাগবো। আমরা এখন উরুসর কিছু দৃশ্য আপনারারে দেখাইলাই। এটা ছোট ছোট একটা দুটা শট লই যাবে, ছবিও লই যাবে। আপনারা যারা লাইভো আছইন, শেয়ার করউক্কা, মতামত লেখউক্কা, কমেন্ট লেখউক্কা। আফসানা মনি লেখছইন, আল্লাহ রক্তের বন্যা, বন্ধু জুবায়ের ভাই বালা সিলেট দেখান। আফসানা মনি ভাইয়া, এরা কেন বলো? রানা আহমেদ, না ভাইয়া, গরু জবাই দেখি। দেখউক্কা আপনারা। ভাই, আমরা দেখাই যাই। মুতাল্লিব আরোহী লেখছইন, এখানে কি হইছে? ভাই, গরু ইয়া, আল্লাহ, প্লিজ। আচ্ছা, আমরা পুরা এরিয়া দেখাইমু, আপনারা লগে থাকউক্কা এবং শেয়ার করউক্কা, পুরা এরিয়া দেখাইমু। এটা দেখাইলাম আমরা মহিলা এবাদতখানা, মসজিদ। গরু প্রায় 70টার মতো আছে। কতটা লই যাও? টাইম তো কম, বা মিনিট কম নাই, দৌড়ো বা লই যাও। উরুসর দৃশ্য, বিভিন্ন জেলা থাকি আইছইন মানুষ। দেখউক্কা আপনারা, প্রিয় ভিউয়ার্স সকল, আপনারা লগে থাকউক্কা এবং আপনারা ভিডিও দেখউক্কা, উপভোগ করউক্কা সিলেটর শাহজালাল রহমতুল্লাহি আলাইহি মাজারের উরুস। রাজন লেখছইন, thank ভাই। তুহিন আহমদ লেখছইন, কোন জায়গা গরু জবাই? আমি কাতার থেকে। এটা সিলেট শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফের উরুস মুবারক। আর শিন্নির গরু জবাই করা হইছে। জাহাঙ্গীর আলম বাবুল, সাগর ভাই অনেক কষ্ট করিয়া লাইভ দেখাইরা, ধন্যবাদ। ধন্যবাদ বাবুল ভাই। আপনারা, আমরার নতুন আর একটা চ্যানেল আছে সাগর নিউজ, ও চ্যানেলটা সাবস্ক্রাইব করবা। কাটো, কাটিয়া মাতো। অনেক পুরুষ, অনেক মহিলা, অনেক রঙের মানুষ। রাজন, নাম কি? শাহজালাল মাজার, সিলেট। শেয়ার করউক্কা, লগে থাকউক্কা। জাহাঙ্গীর আলম, thanks. বাবু ভাই, আমরার নতুন চ্যানেল শেয়ার করবা, নতুন চ্যানেল সাগর নিউজ, ইংলিশে লিখে সার্চ দিবা অথবা সিলেটের ইত্যাদির প্রোফাইল হমাইলে পাইবা। মাশাআল্লাহ। হ্যাঁ? কি? কোনটা? ভিডিও? আমরা তো মাজার দেখাইতেছি। উরুস যে চলতেছে, মাজার দেখাইতেছি। কেন? সিলেটের ওই ইয়ে থেকে অনেকগুলো আপনার, অনেক বিরোধিতা, অনেক কিছু হয়েছে। এটা আমাদের গোয়েন্দা মহলে আছে। না, বলছি, এটা আমরা তো মাজার উরুস শরীফের যে আমি আপনার বলতে কিন্তু আপনারা ওইটা দেখছেন। আমরা উরুস শরীফের যেগুলো আছে, ওগুলো বিভিন্ন জায়গাতে যে লোক আসছে, এটা আমরা দেখাইতেছি। আমরা গোয়েন্দা বিভাগে। আচ্ছা, আচ্ছা। আমরা উরুস শরীফের যে বিভিন্ন জায়গা থেকে মানুষ আসছে, এটাই দেখাইতেছি, এটার বিরুদ্ধে কিছু না। উরুস শরীফের মানুষ আসছে, বিদেশ থেকে এসে কমেন্ট করতেছে, আপনারা দেখেন যে বিদেশ থেকে দেখছে যে তারা ভালো লাগতেছে। এটাই মূল বিষয় হচ্ছে আমাদের ইতিহাস ঐতিহ্য আমরা তুলে তোলা। ওইটা করলে, ওইটা করলে। ঠিক আছে? ওইটা করলে, ওইটা করলে। ওকে, thank you. ইয়া, ভাই, গান দেখি। ভাই, ওরস মুবারক, ভাই। আও। আও, ওদিকে আও। কই যায়? এখানে। আমরা তো অনেক কাফেলা নানি। ওই যে ইরফানিয়া টু তালাক। আইও দেখি। ও, ডাইনে দি, ডাইনে দি। আইও দেখি। পরে, পরে, এখন দেখা। না, আপনি এমনি তো দেখতে যাও না। না, আমার লাইভ চলে, আমি লাইভটা দেখাইলি। চলে। ও, একটু ঘুরিয়া দেখিলাম, নিজেও লাইভও দেখাইলাম। 11টা হইয়া ফেক হয়ে গেছে, স্যার। ও, এটা কালকে পরিষ্কার হয়ে যাবে, রাইত 8টা হয়ে যাবে। শুনে দিতা। না, ইয়ালি নি, ইয়ালি। হয়। কালকে তো 50টা। যাও না, যাও, আইরাও। না, বেশি সময় হইতো না, আইও তাহলে। বেশি সময় বউ, আইরাও, যাও। 10 মিনিট হইবো। নাইলো না এটা। কবরস্থান, অনেক পবিত্র জায়গা, একটা পবিত্র জায়গা বা এখানে বাজনা বাজে। ওয়াজিবুদ্দিন লেখছইন, মাশাআল্লাহ, খুব সুন্দর লাগে। Thank you. আপনারা সবাই শেয়ার করউক্কা। হ্যাঁ। গরুগুলা সব ওখানো রাখা, অন থাকি নিয়া নিয়া জবো করা অর। কত টাকা? গরু কতটা? গরু কতটা উঠবে? 52টা। আপনারা হুনলা যে 52টা গরু উঠছে। ও, বস, ওরা উঠলো। আটো, আটো, চলে যাও। না, না, বহুত আগে, আমি মিলা জুলা দিয়া যাবো। প্রচুর মানুষ আছইন, আপনারা শেয়ার করউক্কা। গরু জবর অনুষ্ঠান থেকে আমরা শুরু করছি, এর আগে মিলাদ দেখাইছি। উরুসের বিভিন্ন আয়োজন। আমরা দেখি দেখি না, আরে। আমার ভাই দুবাই থেকে, thank you sir, thank you Ilyas ভাই। ইলিয়াস ভাই, আমরার নতুন চ্যানেল যেটা সাগর নিউজ, ওটা সার্চ করিয়া বা আমরার সিলেট ঐতিহ্য হামাইলে লিংক পাইবা, আপনারা ওগু সাবস্ক্রাইব করবা। কিতা খবর, আপনে উরুসো নি? হ্যাঁ, উরুসো নি? কদিনর লাগি আইলা? হ্যাঁ, কদিনর লাগি আইছইন? 3 দিনর লাগি আইছইন নি সিল্লাত? আচ্ছা, আচ্ছা। কিতা কই আপনে? করা লাগবো। দেখি, 28 তারিখ আছে, আজ রাত। বহুত ভালো চলছে, সরকারি আপনারা হোক। এটা তো সিলেটের নাম, জায়গা করে দিয়েছে। আর না বলে তো তার বাপের বাড়ি তো এখানে। গাড়ি দেখে আইও। আয় লক্ষ্মী, আয় লক্ষ্মী, লক্ষ্মী, লক্ষ্মী। ঠিক আছে। এই, এ বসেন। জায়েদ খান দলের মাফ করতা আল্লায়। জুয়েল খান, ফারজানা আক্তার, ফারজানা মণি, তুমি না আইলে তোমার বাপ আইব। না, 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 ওরা, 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 ওরা করো না। এই, এটা কিতা চলে? এই, এটা কিতা চলে? কিতা চলে? গান আছে নি? গান আছে নি? সুলতান, হেগিনি বাদে। জাগা আছে না নাই? না। এ, আছে নি বে? যাও, ভালা নি? আমি আইলাম, আইলাম। ওই, এ ভাই, এ ভাই। কোনো 2 মিনিট বাবা, ওকে পরিচালনা করো, আমি খাইলাই। খালি ধরে রাখি। ভাই, এখনো কইয়া আছো না নি, দিনে তুমি? জালালি খানি চলের, আপনারা দেখউক্কা। খুব মুক্তভাবে চলের খানি। اللهم آمين. اللهم آمين. اللهم آمين. কার্ড নিছে নাই? নাম্বার আছে না রে? প্রিয় ভিউয়ার্স সকল, আমরার লগে থাকউক্কা, আমরা শাহজালাল মাজার আছি। শাহজালাল মাজারর উরুস উপলক্ষে যা চলের আমরা তাও দেখাইরাম। আপনার নাম্বারটাও দিয়া দাও, কার্ডের দরকার আছে, সাইজটা। আমি আসি হলো। ভালা আছো নি আপনি? আমরা তো অলরেডি জন্নারপাড়া আছি ভাই, সিন্দারা মনে হয় জায়গা। জন্নারপাড়া আছি অলরেডি। আপনারা শেয়ার করউক্কা, হাজার হাজার মানুষ আছইন, আপনারা দেখরা। ইল্লাল্লাহ। আফসানা মণি, মিস ফারজানা, আপনার ধর্মের কি? মিস ফারজানা মণি। দে বেটা লড়া। চলের। আসলে কমেন্ট করার মতো ক্ষমতা তো সবর আছে, কিন্তু এই যে সাউন্ডর লাগি কমেন্ট করলে তো আপনারা হুনতাও নায়। আপনারা কমেন্ট করউক্কা, আপনারা মাতউক্কা। আমরা যখন নিজেই দেখা যায়, আমি তখন মাতবো নে। হ্যালো, আপনারা মাতউক্কা। এ, বইয়ে পড়ো, বইয়ে পড়ো। এ, লায়েক। ও, বেটা। লাগাইতে পারবে না। গাইলাও গো, গাইলাও। ওই, ওই। মানে গাইবে নি না বাদ দিলেই তো, এই। আমি কোন দেশে থাকবো কিনিয়া, কিনিয়া, আমি এখন বেঁচে থাকবো কিনিয়া। আজকে আপনারা এই যে উরুস উপলক্ষে আজকে কয়টা থাকি আপনারা এই আসন শুরু করছেন? আমরা রাত 10টা থেকে আসন। আপনারা আসন শুরু করছেন, কোন কোন মাধ্যমে আসন শুরু করছেন? ভক্তিমূলক গানের মাধ্যমে আমরা আনুষ্ঠানিকভাবে শুরু করছি রাত্রে 10টা থেকে। এটা কয়দিন চলবে এই অনুষ্ঠান? আগামীকালকে ভোর পর্যন্ত চলবে। আগামীকালকে ভোর পর্যন্ত। আমরা জানলাম আপনারা 360 আউলিয়া বাউল কল্যাণ সমাজ কল্যাণ পরিষদের পক্ষ থাকি স্বেচ্ছায় যে নিরাপত্তা দেওয়ার লাগি ভলান্টিয়ার বিতরণ করছেন। কতজন দিচ্ছেন আপনারা? আমরা 65 জন আছি। 65 জন আছেন অলরেডি। এলা প্রতি বছর দেননি আপনারা? প্রতি বছর। আমরা নিজ উদ্যোগে 65 জন ভলান্টিয়ার করি। প্রতি বছর আপনারা একটা করে গরু দেন, এবার কত টাকা দিয়ে গরু দিলা? স্যার, আমরা 95,000 টাকা দিলাম। 95,000 টাকা দিয়ে গরু দিচ্ছেন শিন্নির লাগি। আচ্ছা। তবরুকর শিন্নির লাগি। আচ্ছা, ধন্যবাদ। হইছে, হইছে। এই। চলে লাইভ, লাইভ। যাও, যাও। লাখো লাখো মানুষর মধ্যে দিয়া উরুস পালিত এবং বিভিন্ন আয়োজনের মাধ্যমে আমরা দেখাইরাম। কার গেছে কিলা লাগে, কার গেছে ভালা লাগে, কার গেছে খারাপ লাগতে পারে। না, এগুলা পারি না।